ఏ పండగ పండగ సంక్రాంతి పండగ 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 రాజస్థాన్ పండగ. రేపు పనికి మాలినోడా ఇలారా. ఈ మంచి ఒకటి పనికి మాలినోడా అని నన్నే తిడతాడు, మళ్ళా నాకే పని చెప్తాడు. చెప్పు నానా. ఏం లేదురా, మీ అమ్మ గుడి నుంచి ఇంటికి వచ్చేలోపు ఇల్లంతా క్లీన్ చేసి ఆ సామాన్లు కడిగి పెట్టమంది. పండగ వస్తుంది కదా. కాదు నాన్న, నాకు డౌట్. ప్రతి సంవత్సరం పండక్కి సామాన్లు తీయడం, కడగడం, మళ్ళీ పైన పెట్టడం, తీయడం, కడగడం, మళ్ళీ పైన పెట్టడం, ఇదే రిపీటు. కాదు ఎందుకని అలాగా నాకు అర్థం కాదు. ఇదే ప్రశ్న మీ అమ్మని అడుగు, బాగా చెప్తది. అబ్బో వద్దులే, చంపేస్తది. పద కడుక్కుందాం కదా, పద. ఆడుతూ పాడుతూ సామాన్లు కడిగితే సామాన్లు మొత్తం తెల్లగా అయితే, ఇద్దరం ఒకటై సామాన్లు కడిగితే అలుపేమున్నది, సులుపేమున్నది.